హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ ఛానల్. మీరు కనుక నా ఛానల్ని ఫస్ట్ టైం చూస్తున్నారా అయితే వెంటనే సబ్స్క్రైబ్ చేయండి ఫ్రెండ్స్. ఆ తర్వాత పక్కనున్న బెల్ ఐకాన్ని కూడా ప్రెస్ చేయండి ఫ్రెండ్స్. నేను ఈరోజు మీకు GPS ట్రాకర్ చూపెట్టబోతున్నాను ఫ్రెండ్స్. ఎలానో చూడండి ఫ్రెండ్స్. ముందుగా ప్లేస్టోర్కి వెళ్ళండి ఫ్రెండ్స్. ఇది మనకు ప్లేస్టోర్లో దొరుకుతుంది ఫ్రెండ్స్. మీరు సెర్చ్ చేయండి ఫ్రెండ్స్. GPS ఫైండర్ అని ప్రెస్ చేయండి ఫ్రెండ్స్. చేసిన తర్వాత వెయిట్ ఫ్రెండ్స్, చూడండి ఫ్రెండ్స్, నేను ఆల్రెడీ ఇన్స్టాల్ చేశాను ఫ్రెండ్స్. దీన్ని మీకు ఇన్స్టాల్ కాగానే ఓపెన్ చేయండి ఫ్రెండ్స్. ఓపెన్ చేసిన తర్వాత చూడండి ఫ్రెండ్స్, ఇలా వస్తుంది ఫ్రెండ్స్. ఇలా వచ్చిన తర్వాత మీకు ఇన్ని ఆప్షన్స్ వస్తాయి ఫ్రెండ్స్. ఇందులో మీకు ట్రాఫిక్ ఏరియా డిస్టెన్స్. ముందుగా మనం ఏం చేద్దామంటే ఫ్రెండ్స్, రూట్ ఫైండర్ని ప్రెస్ చేద్దాం ఫ్రెండ్స్. ఇది మనకు రూట్ ఫైండర్ అని ప్రెస్ చేయండి ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, ఇది ఇప్పుడు మీరు ఎక్కడికి వెళ్ళబోతున్నారో అది టైప్ చేయండి ఫ్రెండ్స్. ఇప్పుడు నేను నిర్మల్ వెళ్ళబోతున్నాను ఫ్రెండ్స్. టైప్ చేయండి ఫ్రెండ్స్. చేసిన తర్వాత నెక్స్ట్ అని వస్తుంది ఫ్రెండ్స్. వచ్చిన తర్వాత